আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে দুই তিনটা কথা কইমু। আমি ফেসবুক কিতা লাগি বানাইছি বা আমি কিতা করি ফেসবুকর মাধ্যমে। দেখইন, আমি যে ফেসবুক বানাইছি, এটার ভিতরে ঢুকলে যারা ফেসবুক চালাইন, যারা মানে চালানেওয়ালা, তারা জানা আছে। আমি ফেসবুক বানাইছি মানুষর ভালোবাসা অর্জন করতাম, তাও মানে সৎ কাজের আদেশের মাধ্যমে, সৎ ভালো কাজের আদেশের মাধ্যমে। বুরা কামর মাধ্যমে আমি মানুষর ভালোবাসা অর্জন করতাম না, দরকার নাই। আমার উদ্দেশ্যটা অইলো ওটা। এখন আমার ফেসবুকো যদি কেউ ঢুকে, ঢুকিয়া বুঝবো যে জানা আছে তার যে আমি এটা কিতা করি, যে শেয়ার করি নি না ভিডিও খালি ছাড়ি না কিতা, না ভালো জিনিস পাইলেও আমি শেয়ারও করি। এটা যারা ফেসবুক চালাইন তারা জানা আছে। তো আজকে আমি একটা কথা কইতাম চাইয়ার, নাইস পিস যে ভিডিও চালানেওয়ালা, তানরে আমি বহুত ভালা পাইতাম, তান ভিডিওর মধ্যে আমি স্টার দিতাম, আমি একজন স্টার সেন্ডার। তো স্টার সাধারণ জনগণে বুঝইন না স্টার কারে কয়। সাধারণ স্টার অইলো গিয়া যারা আমি কিনিয়া রাখি পয়সা দিয়া, আর যারে ভিডিও ভালা পাই তারে আমি স্টার দেই, ওরকম স্টার দিতাম, বা তারে আমি ফলোর মাঝে আছলাম, আমি তান ভিডিও ফলো করি রাখলাম। তখন যে সময় দেখছি তাইন আমার বিপক্ষে কথা কইতে সময় গিয়া এমন একটা কথা কইছইন, যে কথা কইতে সময় আমারে কইছইন আমি একজন গের মুসলমান, মানে আমি একজন ইহুদি নাসারার মতন, নাউজুবিল্লাহ। যে কথা তাইন কইছইন আমারে যে আমি কোরআন বিগড়াইছি, কোরআন বিগড়াইছি বাইরে লইবার লাগি, নাউজুবিল্লাহ। কত বড় কথা, মারাত্মক, কত বড় মারাত্মক কথা। আজকে আপনে একজন আমার সকল দিকে বুঝলা না, আর আপনে কইরা কোরআন বিগড়াইছি বাইরে লওয়ার নিয়তে, আর কোরআন বিগড়াইলে বাইরে লওয়া যায় না? কত বড় কথা কইছইন আপনে। আইজ যদি আপনে আমারে গালি দিতা, দুখ লাগলো না অনে। আপনে আমারে কইছইন আমি কোরআন বিরোধী কথা কনেওয়ালা, আল্লাহ বিরোধী কথা কনেওয়ালা, মানে কতটুকু আপনে খারাপ কথা কইছইন। কিন্তু আমি আপনারে সুন্দর জবাব ওটা লাগি দিতাম চাইয়ার, আমি যতটুকু চেষ্টা করিয়ার, কিন্তু আল্লাহ সুবহানাহু ওয়া তাআলা কইছইন সূরা আল ফুসিলাতো 41 নম্বর আয়াতো, ভালো আর মন্দ দুটা কিন্তু সমান নায়। তুমি মন্দরে প্রতিরোধ করো ভালো জিনিসর মাধ্যমে, তখন তুমি দেখবা তোমার একজন দুস্ত আপন অইযিবো গিয়া, তোমার এমন এমন দুস্ত অইবো যে তোমার সাহায্যকারী। কিন্তু আপনে যে কথাটা কইছইন, এই কথাটা যদি আপনে বুঝিয়া কইতা, তাইলে আজকে আপনার যে সাহায্যকারী আমি আছলাম বা স্টার সেন্ডার, এটা বড় কথা নায়, একটা কথা মানে তার প্রমাণ অইলো গিয়া আমি আপনারে ভালা পাই, স্টার দেওয়া মানে আমি আপনারে ভালা পাই। আর এই কথাটা আপনারে সবুত করলাম, সবুত করে অতটা স্টার দিছি আপনারে, দেওয়ার পরে আপনে আমারে যে কথা কইলা যে আমরা ভিডিও যদি শুধু লাভর লাগি বানাইতাম, তাইলে কোনো কন্ট্রোভার্সি ভিডিও বানাই দিতাম না। কোনো আমরা যেগুলা ইয়ে করি, যেগুলা মানে কপিরাইট করি, এগুলা কপিরাইটের কারণে টেকা আয় না। আর তো কপিরাইট ওটার লাগি করা দেওয়া হয় যে দলিলর লাগিয়া। কোরআন বিপক্ষে মাতিবা মানষে, আর আমরা মানে আনামাতি বই থাকমু। ওগু একটা কথা অইলো, মানে তার মানে কিতা? তার মানে সাধারণ জনগণে বুঝেন না, আর আমরা আনামাতি বই থাকমু যে কথাগুলা মানে মানুষর লোকসান অইতো, কোরআনর লোকসান অইতো, আল্লাহর বিপক্ষে যায়। আর আমার ভিডিও আপনে একটা মনে হয় ঠিক মতো চাইন না, ও নাইস পিস ভাই হিসাবে কইয়া যে আমার কোনো একটা ভিডিওর মাঝে একটা বেটিন্তর ফটো পাইতা নায়, কিন্তু আপনে আপনার ভিডিওর মাঝে বহুত বেটিন্তর ফটো আছে। আমি আপনারে সিগন্যাল দি দিয়ার, কিতা লাগি দিলাম, যাতে আপনে হয়তো ব্যবসার লাগি কররা, নতুবা না বুঝিয়া কররা। আর যদি আপনে চাইন বুলে ভাইরাল অওয়ার জরুরত নাই, তে বেটিন্তর ফটো কিতা লাগি? ইগুন না দিলে তো আপনার অয়। বেটিন্তর ফটো মানে দেওয়া মানে কিতা? তো গতিকে ভাই অকল, আমার কোনো ভিডিও কোনো শেয়ারও পাইতা নায়, কোনো বেটিন্তর ভিডিও শেয়ার পাইতা নায়, কোনো ক্ষতিকারক জনগণর যেগু ক্ষতি অইবো এগুলা পাইতা নায়। গতিকে আপনারা আমার ভিডিও দেখিয়া কমেন্টো গালি দিবার আগে আপনারা চিন্তা ভাবনা করবা যে আমি কিতা কইছি আর কিতা করিয়ার। আপনারা তো মনে করছইন আমার পয়সার দরকার, আলহামদুলিল্লাহ আমার আল্লাহ পয়সা দিলাইছইন, গতিকে আমি এগুলা সম্বন্ধে এই ফেসবুকর পয়সা দিয়া আমি মানে বাঁচিবার চিন্তা করিয়ার না। আমি জনগণরে সচেতন করতাম চাই, তাও ভালা সত্য কথার মাধ্যমে, ভালো আদেশের মাধ্যমে। আল্লাহ সুবহানাহু কইরা তো তোমাদের শ্রেষ্ঠ উম্মত যারা ভালো কথার আদেশ দেয়, ভালো কাজের আদেশ দেয় এবং সৎ কাজ নিষেধ করে, তারাই শ্রেষ্ঠ উম্মত। কুনতুম খাইরা উম্মাতিন উখরিজাত লিন্নাস তা'মুরুনা বিল মারুফ তানহাউনা আনিল মুনকার। সৎ কাজের আদেশ দেয় এবং অসৎ কাজ থেকে নিষেধ করে, তুমি তার শ্রেষ্ঠ উম্মত। গতিকে আমরা চাই, আমি চাই আর কি, যে সৎ কাজের আদেশ দিয়া দিয়া যাই যতটুকু পারা যায়। তো কথাগুলা ভালা করি মনোযোগ সহকারে শুনবা এবং শেয়ার দিবা। গতিকে আর খালি জনগণর ফায়দা অইবার লাগি। আমি আমার ফায়দা শুধু অইতো এই ফেসবুকর মাধ্যমে ইলা কোনো ভিডিও বানাইয়ার না। আলহামদুলিল্লাহ, আমার আল্লাহ বহুততা দান করছইন, আল্লাহর শুকুর, আল্লাহর লাখ লাখ শুকুর করলে কম অইযিবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।